อาหารเที่ยงของสองแม่ลูกเรา พี่น้อง กระดูกหมูส่ำนี้ก็สิทอดกิน แล้วก็สิเฮ็ดป่นปลา ป่นปลานี่ก็สิเฮ็ดสองแบบได้ ป่นปลานี่ก็ได้ สิแยกสองแบบ เป็นหยังค่อยแยก ลูกชายบอกว่าจะกินแจ่ว จะกินแจ่ว ตอนแรกก็ว่าสิเฮ็ดแจ่ว แจ่วเห็ดดิบ แล้วก็สิทอดเนื้อหมู แต่ลูกชายบอกว่าให้อ้ายกินนำแด่ ให้เพิ่นกินนำแด่ ข้อยก็เลยบอกว่าเปลี่ยนจากแจ่วมาเฮ็ดป่นปลา แต่ว่าป่นปลานี่ก็สิบ่ได้ใส่อันน้ำปลาดงปลาแดกเด้อพี่น้อง สิแยกให้ลูกชายเฮ็ดบ่เผ็ด แล้วก็ของข้อยก็สิเฮ็ดเผ็ดแด่ แล้วก็สิหมักได้บัดนี้นะ หมักใส่พริกไทยดำ แล้วก็ใส่ซีอิ๊วขาวพี่น้อง ซีอิ๊วขาวกาเห็ดหอมนี่ละ พอแล้ว ส่ำนี้พอ ข้อยหมักนี่ข้อยจะบ่ใส่หลายเด้ ใส่แค่นี้ก็โอเคแล้ว โอ้ย มาแล้ว หมักใส่แค่นี้ก็แซ่บแล้วได้นี่ได้ แล้วก็สินึ่งข้าวเหนียว สินึ่งข้าวเหนียวพร้อม บ่าค่ะ Estaba tocando así la música, hombre. เฮ็ดกับข้าวอยู่ ลูกชายก็มาเฮ็ดอัน มาเล่นของอยู่นี่ เป็นให้กำลังใจแม่ ดีขึ้นแล้วพี่น้อง แต่ว่าตาหั้นดำ ขอบตาดำ เอาสากแม่มาเล่น เอาให้แม่ Suave, suave. Pam, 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 pam. สิ ม่วนหลาย Pam, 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 pam. มันสิถืกตาอ้ายได้หั้นได๋ Pam, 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 pam. Ya saben ดำมาให้แม่ เอาเครื่องเล่นมาเล่นเดี๋ยวนี้นะ เล่นท่าแม่เฮ็ดกับข้าวมาให้แม่ สากให้ไปตำแจ่วนี่นะ กินบ่แจ่วนะ Sí. กิน กินแจ่วหยัง กินป่นปลาได้ มื้อนี้สิกินป่นปลาได้มื้อนี้นะ กินบ่ป่นปลานะ เบิ่ง ข้อยต้มปลาสิเฮ็ดป่น อันนี้เป็นเมนูแม่พี่น้อง บ่ได้ใส่ปลาแดกเด้อ สิใส่คนอร์เอา เพราะว่าย้านลูกกินนำ แต่ว่าก็สิแยกปลาออก สิเฮ็ดป่นปลากินมื้อนี้นะ แต่ว่าของลูกชายนี่ก็สิทอดซี่โครงหมู ข้าวเหนียว สุกแล้ว ข้าวเหนียวก็ได้ ฮ้อนห่วยๆเลย มาเด้อ ผู้ใดสิกินข้าวนำกัน แต่ว่ายังบ่ทันแล้วเด้ ยังป่นปลา กำลังสิทอดเนื้อหมู โอ้ ลูกชายก็ได้ จะมันบรรเลง ปูนาจะกินข้าวกับหยังมื้อนี้ แจ่ว อีป่นหยัง ป่นหยัง ป่นปลา ป่นปลา ป่นปลากับแจ่วหยัง แจ่ว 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 แจ่วหยัง กินข้าวเที่ยงข้าวหยัง ข้าวเหนียว ข้าวเหนียวเด้ ทอดหยัง เสือค่ะ ทอดไก่ ฮะ ทอดไก่เนาะ มื้อนี้ทอดไก่เนาะ ทอดหมู หมู หมู เอ้ย จะได้หมูในท้อง จะได้หมูน่ะ หมู